ކުޅިވަރުގެ ދުނިޔޭގެ ތެރެއިން އަޅުމެންނަށް ފާހަގަކޮށްލެވޭ މުހިންމު ހަބަރުތައް. މި ބަޔާއެކު އަޅުމެންނާ ބައްދަލު މި ކޮށްލަނީ އަޅުމެންގެ އެކުވެރި އަޒްމީން. އަޒްމީން، އެންމެ ފުރަތަމަ ވެސް ހަމަ މި ދުވަހުގެ ތަހުނިޔާ އަޅުމެންގެ ފަރާތުން ހަމަ އަޒްމީނާ، އަޒްމީނާ އެކުގަ މަސައްކަތް ކުރަމުންދާ ހުރިހާ ސްޕޯޓްސް ޖާނަލިސްޓުން އަރިސް ކުރަން އިނގޭތޯ. އަޒްމީން. ކޮބާބާ މި ފާހަގަކޮށްލެވޭ މުހިންމު ހަބަރުތަކަކީ މިފަހަރު؟ މި އެންމެން ވެސް ހީކުރާނީ އުއްމީދުކޮށްގެން ތިބޭނެ ވޯލްޑް ކަޕްގެ ވާހަކަ ދައްކާނެ ކަމަށް. އެކަމަކު ކުޑަކުޑަކޮށް ތަފާތުކޮށްލާނެ އިނގޭ. އެއީ ވޯލްޑް ކަޕްގެ ވާހަކަ ދައްކާއިރު ދެން މި ދުވަސްވަރު އަޅުމެން ހަމަ ވަރަށް ހާއްސަ ހަރަކާތެއް މި ކުރިޔަށް ގެންދިޔައީ. ދެން އަޅުމެންގެ މި ކުޅިވަރުގެ ތެރޭގަ ރާއްޖޭގެ ކުޅިވަރުގަ ވަރަށް މުހިންމު ކޮމްޕޮނެންޓެއް ގޮތުގަ މިހާރު ކުޅިވަރު ގާނޫނުން ވެސް އިސްކަމެއް ދީފަ އޮންނަ ބައެއް މި ސްޕެޝަލް އޮލިމްޕިކްސްއަކީ. އެހެންވީމަ ސްޕެޝަލް އޮލިމްޕިކްސްގެ ތިންވަނަ އެތްލެޓިކްސް މުބާރާތް ގެންދާ. ދެން މި ފަހަރުގެ ނަން ގައުމީ އެތްލެޓިކްސް ޗެމްޕިއަންޝިޕްގެ ނަމަށް ބަދަލުކޮށްގެން މި ފަހަރު ކުރިޔަށް ގެންދިޔަ. އެހެންވީމަ ދެން ވަރަށް މުހިންމު މުބާރާތެއް ގޮތުގަ ފާހަގަކޮށްލަން ޖެހެނީ. ދެ ދުވަހު މުއްދަތަށް ކުރިޔަށް ދިޔަ މުބާރާތް ހަމަ ވަރަށް ކާމިޔާބުކަމާއެކީ ކުރިޔަށް ގެންދިޔަ. 90އަށްވުރެ ގިނަ ކުދިން މި އިންކްލޫސިވް ސްޕޯޓްސްގެ ތެރެއިން ސްޕެޝަލް އޮލިމްޕިކް މޯލްޑިވްސުން ހަމަ ވަރަށް ބޮޑަށް އިސްކަމެއް ދީގެން ކޮންމެ އަހަރަކުވެސް ބާއްވަމުން އަންނަ މުބާރާތެއް. މި މުބާރާތުގަ ދެ އުމުރުފުރައެއް މިއޮތީ ދެ ބައެއް. އެއީ 12 އަހަރުން ދަށް، 12 އަހަރުން މަތި. ދެން ހަމަ މީގަ މި ދުވުމުގެ ވަރަށް ބައިވަރު ކެޓަގަރީތައް، 50 މީޓަރު، 80 މީޓަރު، 100 މީޓަރު، 200 މީޓަރު އަދި 400 މީޓަރުގެ ދުވުމުގެ ހަރަކާތްތައް. ދެން ސޮފްޓް ބޯލް، މި ހާޑް ބޯލް ތްރޯ، ދެން ސްޓޭންޑިން ޖަމްޕް. މި ހުރިހާ ކެޓަގަރީއެއް ހިމެނޭ ގޮތަށް ހަރަކާތްތައް ކުރިޔަށް ގެންދިޔަ. ހަމަ ކޮންމެ އިވެންޓަކުން ވެސް ހަމަ ވަނަތައް ހޮވި ކުދިންނަށް ހަމަ އިނާމު ދޭ ގޮތަށާ، ދެން އިނާމެއް ދެން މި ދެންނެވި ކަނޑައެޅިފައިވާ އުސޫލުގެ ތެރެއިން މެޑަލް ދިނުމާ ކަންކަން މި. ދެން މި 90 ކުދިންނަކީ ހަގީގަތުގަ މިކަހަލަ ކަމެއްގަ ސްޕެޝަލް އޮލިމްޕިކްސްގެ ވަރަށް ބައިވަރު އިނގޭތޯ ރާއްޖޭގަ. ދެން އަދި އިތުރަށްވެސް ހަމަ ވަރަށް ގިނަ ކުދިން ވޭ. ދެން މި ކުދިންނަކީ އެތްލެޓިކްސްގެ އެކި އެކި ހަރަކާތްތަކުގަ އަހަރު ތެރޭގަ ހަމަ އެކި އެކި ދުވަސްތަކުގަ ތަމްރީން ވަމުން މިކަމަށް ހަމަ ވަރަށް ވަރަށް ރަނގަޅު އަދި ހަމަ ބައިނަލްއަގްވާމީ މައިދާނުގަ އޮންނަ ސްޕެޝަލް އޮލިމްޕިކްސްގެ އެކި އެކި ހަރަކާތްތަކުގަ ބައިވެރިވެ ރަނގަޅު ކާމިޔާބީތައް ހޯދާ ކުދިން ވެސް މީގެ ތެރޭގަ އެބަ ތިބި. އެހެންވީމަ މި ވަރަށް މުހިއްމު ހަރަކާތެއް ގޮތުގަ ހާއްސަކޮށް ކުޅިވަރުގެ ވަރަށް ރަނގަޅު މައިލްސްޓޯނެއް ގޮތުގަ ހަމަ މިކަން ފާހަގަކުރަނީ. ދެން 90 ކުދިންނަކީ ހަމަ 61 ފިރިހެން، 29 އަންހެން. އެހެން އެ ހަބަރާ އެކީގަ ހަމަ މި އަނެއް މިއަދުގެ މި ކުޅިވަރުގެ ބައި ފަށާނީ. އަޒްމީން، ހަމަ ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ފާހަގަކުރީ. އަޅުމެންނަކީ ދެން ހާއްސަ ގޮތެއްގަ ހެނދުނު ހެނދުނާ މި ޕްރޮގްރާމަކީ އަޅުމެންނަށް ހާއްސަ ގޮތެއްގަ މި ސްޕެޝަލް އަނެއް މި ޑިސެބިލިޓީސްތައް އަޅުމެން އެކަންކަމަށް އެވެއާނަސްތައް އަޅުމެން އެބަ ގެނެސްދެން. ހާއްސަ ގޮތެއްގަ ހަމަ މި ޝާމިލު ކުރެވޭނެ ގޮތަކަށް އަޅުމެންގެ ހަމަ ގިނަ އިންޓަވިއުތަކާ އަޅުމެން ގިނަ ކަންކަމުގަ އަޅުމެން އެބަ ބައިވެރި ކުރަން. ހާއްސަ ގޮތެއްގަ އިވުމުން ނުވަތަ ފެނުމުން މަހުރޫމްވެފައިވާ ކުދިންގެ ތަފާތު އެކި ކަންކަމަށް އަޅުމެން ވެސް އެބަ މަސައްކަތް ކުރަމުން. އެކަމަކު މި ވަރަށް ވަރަށް މުހިއްމު މުބާރާތެއް ފެށިގެން މި 90 ކުދިން ހަގީގަތުގައި ބުނާ ކަމަށް ވާނަމަ އަޅުމެންގެ ކުރިއަށް އޮތް ކުރިމަގު މި ފެންނަނީ. ކުޅިވަރުގެ ދާއިރާއިން ހަމަ އިތުރު ހަރުފަތަކަށް އެހެންނު މި މި ދިޔައީ. ދެން މި އަޅުމެން އުއްމީދު މި ކުރަނީ މި ވަރަށް ކާމިޔާބު ކަމާއެކީގަ ކުރިއަށް އޮތްތާނގައި މިފަދަ މުބާރާތްތައް ބޭއްވިގެން ދިޔުން. ހަމަ މި ސްޕެޝަލް އިންކްލޫސިވް މި ބައިވެރި ޝާމިލް ކުރުވަނިވި ގޮތަކަށް ހަމަ ކުޅިވަރުގެ ދާއިރާއިން ވެސް މި ގޮތަށް މުބާރާތްތައް ކުރިއަށް ދިޔުން އެއީ އުއްމީދަކީ. އެހެންވެގެން އަސްލު ނަން ވެސް މިފަހަރު ނެޝަނަލް ގޮތަށް ގައުމީ، އެއީ ފުރަތަމަ ފަހަރަށް ގައުމީ އެގޮތަށް މި ގެނައީ. އެހެންވީމަ ދެން ދާނެ ހަމަ ކޮންމެ ފަހަރަކު ވެސް ގައުމީ ހަމަ މި ސްޕެޝަލް އޮލިމްޕިކްސް އެތްލެޓިކްސް މުބާރާތް އެކަހަލަ ގޮތަކަށް ނަން އަންނާނެ. އެހެންވީމަ. އެހެންވީމަ އަޒްމީން، ދެން މިހާރު ދެން އަނެއް މި އަޅުމެން ދެން ގައުމީ މުބާރާތެއްގަ ހަމަ މި ވަރަށް ބޮޑު ވާހަކައެއް އަޅުމެން ފާހަގަ ކުރަން ޖެހޭ މުހިއްމު ވާހަކައެއް އަޅުމެން ފާހަގަ ކުރެވިގެން މިދިޔައީ. އެހެންނަމަވެސް ދެން އަޅުމެން ހަމަ އިތުރަށް ބޮޑަށް މި ޖެހިދަނީ މިހާރު ވޯލްޑް ކަޕާ ދިމާލަށް ވެސް ކޮންމެސް ވަރަކަށް ބަލާލާ ވަގުތު ވެސް އެއްގޮތަށް ބަލާފަ އިނގޭތޯ. މިހާރު ކަރަންޓް ސްޓޭންޑިންގްސް ހުރި ގޮތާ ދެން ކުރިއަށް މިހާރު ވާން މިއޮތް ގޮތް ކޮންމެސް ވަރަކަށް. މިހާރު ގަދަ 32 ދަނީ. މިހާރު ގަދަ 32 ދަނީ. މިހާރު އަނެއް ގޭގެއިން ރުއިމުގެ އަޑު ކޮންމެ ރެޔަކު ވެސް ގަދަވާން ފަށާނެ ހަމަ ޔަގީނުން ވެސް. މި ފިހާރަތަކުގެ ޖާޒީގެ އަގު ހެޔޮވެފަ ޖާޒީ 30-40 ރުފިޔާއަށް ހުސްކުރާ ސޭލަށް އަޅުވަން ފަށާނެ. އަދި ހަމަ އެންމެ މުހިއްމު ކަމެއް ގޮތުގަ ޒުވާބު ކުރަން ވެސް ފަށާނެ މިހާރު ގޭގޭގަ. ދެން މިރެޔާ މާދަމަޔާ. މިރެޔާ މާދަމާ އެކަންޏެއް ނޫން. ދެން މިހާ ހިސާބުން ފެށިގެން ގަދަ 32 ފެށިގެން. މިރެޔާ މާދަމާ ތިއުޅެނީ ޕޯޗުގަލް އާ ސްޕެއިންގެ ވާހަކަ ދައްކަން ވެގެން ހީވޭ. އާޖެންޓީނާ ވެސް ދެން އަންނާނެ. ދެން އާޖެންޓީނާ ވާގޮތެއް އާޖެންޓީނާ ކުޅެން ޖެހޭ ޓީމާ ކަންކަމެއް. މި ޕޯޗުގަލް ސްޕެއިންގެ ވާހަކަ މި ފާހަގަކުރީ ދެން މި ހަބަރަށް ގުޅުވާލަން ވެގެން. މިހާރު ލަމީން ޔަމާލަކީ ސްޕެއިންގެ ތަރި. ލަމީން ޔަމާލަކީ މިފަހަރުގެ ވޯލްޑް ކަޕް ކުޅޭ އެންމެ އަލިގަދަ ނުވަތަ އެންމެ މަޝްހޫރުވާނެ ކަމަށް ބެލެވޭ އެއް ކުޅުންތެރިޔާ. އޭނަ ބުނެފަ މި އިންނަނީ ފްރާންސަށް ވުރެ ތިމަންނަމެން މާ ގަދައޭ. އެހެން ބުނީމަ ފްރާންސް ސަޕޯޓަރުން ކިހިނެއް ވާނީ؟ ދެން ތިބޭ އެހެން ގައުމުތަކު ޕޯޗުގަލް ކަހަލަ ގައުމުތަކުގެ ސަޕޯޓަރު. އެއީ ޕޯޗުގަލްއާ މި ސްޕެއިންއާ މިއޮތީ އެއްދިމާލަކުންނޭ ސެމީއާ ހަމަޔަށް ދާން. އެހެންވީމަ ޕޯޗުގަލް މީހުން ވެސް ވިސްނާނެ މިކަމަށް. ދެން ފްރާންސް މިއޮތީ އަނެއް ފަޅީގަ. ދެން މިހާރު އެންމެ މޮޅީ ފްރާންސޭ އެންމެން ބުނާތީވެ ޔަމާލް ކައިރީގަ ސުވާލެއް ކޮށްލީމަ އޭނަ ބުނަނީ ނޫނެކޭ ތިމަންނަމެންނޭ އެންމެ މޮޅީ. ދެން އެ މީހަކަށް ދެން ތިމާދަރި ތިމާއަށް ދޮންފުތުވާނެތާ ދޯ؟ އެ މައްސަލައެއް ނޫން. އެހެންތާ ވާނީ. މިސާލަކަށް މިހާރު އަޒްމީން ކައިރީ އަޒްމީން ކޮން ޓީމެއްހޭ އެންމެ ގަދަވާނީ؟ އަޒްމީންގެ ދެން ހެކިވެސް އެބަހުއްޓޭ، ހެކިވެސް އެބަހުއްޓޭ ޝަހޫ. މިހާރު 2024ގެ ޔޫރޯއާ 2025ގެ ނޭޝަން ލީގުގައި ސްޕެއިން އަތުން ފްރާންސް މިއޮތީ ބަލިވެފަ. އެހެންވީމަ އެ އަންނާނެ. އަޒްމީން ވަރަށް ރަނގަޅު ވާހަކަ ތިބުނީ. އެކަމަކު އަޅުމެން އަޒްމީންގެ މި ކުރިއަށް ހުރި ވޯލްޑް ކަޕްގެ މި އިތުރު ހަބަރުތަކަށް ބަލާލުމުގެ ކުރިން މިހާރު ތިބޭފުޅުން އަޅުމެންގެ ޓީވީ ސްކްރީނުން މިހާރު ފެނިގެން މިދަނީ އަނެއް އަޅުމެންގެ މި އަޑުދިމާކުރުމުގެ މަސައްކަތުގެ މުޅި މަހުގަ އެއްކޮށް ރަނގަޅު ޖަވާބު ދިމާކުރި ފަރާތްތަކުގެ ތެރެއިން ފޮށިތައްމަތި ބަނދެފަ ތިބި ފަރާތްތަކުގެ މެލޭޝިޔާގެ ދެކޮޅު ޓިކެޓް ލިބޭ ފަރާތް ހޮވުމަށްޓަކާ އަޅުމެން މިހާރު ހިންގާ ގުރު މިދަނީ. އެހެންވެ ގުރު ކުރިއަށް ދާ ވަރަކަށް އަޅުމެން ހަމަ، އަޅުމެން ވެސް ހަމަ މި ވޯލްޑް ކަޕްގެ ހޫނުވާ ވަރަކަށް މިކޮޅުވެސް ހޫނު ކުރަމުން ގެންދެވޭތޯ. މިހާރު ވޯލްޑް ކަޕްގަ މި ދެން މިރޭގެ މެޗްތައް މި މިރޭގެ މެޗްތައް ކުޑަ. މިރޭގެ މިހާރު މިއޮތީ 12 ޖަހާއިރު ސްޕެއިން މެޗް. ލަމީން ޔަމާލް ކުޅޭނެ. ސްޕެއިން އޮސްޓްރިއާ ވާދަކުރަނީ. އޭގެ ފަހުން މިއޮތީ އެއްކަލަ ރޮނާލްޑޯގެ މެޗު ޕޯޗުގަލް. ދެން ކޮންމެ ފަހަރަކު އަޒްމީން އެއްކަލަ ޕޯޗުގަލް، އެއްކަލަ ރޮނާލްޑޯ ބުނީމަ ބައެއް ފަހަރު މިހާރު ޒުވާބު ކުރާ ހިސާބެއް ވަދޭ މި ސްޓޫޑިއޯ ބޭރަށް ނުކުތް އިރު ސްޓޫޑިއޯ ބޭރުގަ ވެސް ތިބި ބައެއް މީހުން. ތީ ކޮން ކަހަލަ ކަމެއް؟ ޕޯޗުގަލްއާ ޖައްސާލާހޭ ތިއުޅެނީ. އެއްގޮތަކަސް ޖައްސާލާން ނޫން. އެއްކަލަ ޕޯޗުގަލް އޭ ބުނަނީ. ދެން ޕޯޗުގަލްގެ ވާހަކަ ފާހަގަކުރަން. ޕޯޗުގަލް ކްރޮއޭޝިއާ އެބަ މި ފަތިހު 4 ޖަހާއިރު. ޝަހު އެބަ ޕޯޗުގަލް އޭ ބުނީ ވާގޮތް. ދެން މިއޮތީ ސްވިޒަލެންޑް އަލްޖީރިއާ. މިވެސް ހަމަ ގަދަ 32ގެ މެޗެއް. އެހެންވީމަ އަދި އެ މެޗުތަކަށް ފަހު ދެން މިސްރު އީޖިޕްޓުގެ މެޗު ދެން މި ދުވަހަށް އަނެއް މާދަމާ ރޭ އެ މެޗު މިއޮތީ. އޭގެ ފަހުން ގަދަ 32ގަ އޮންނާނެ އެއްކަލަ އާޖެންޓީނާ މެޗު. އާޖެންޓީނާ، އެއީ އެއްކަލަ މެސީ ރޮނާލްޑޯ ކިޔަން ޖެހޭ. މި ވާގޮތަކީ އާޖެންޓީނާ ކޭޕް ވާޑޭ ދޯ؟ މިހާރު އަދި އަޒްމީންގެ ޓީމު މިވީ ގޮތް ދެން އަޅުމެން ބުނާކަށް ނެތިން. އެހެންނަމަވެސް އެބަ އަޅުމެން ދޫކޮށްލާފަ ދެން ތި ފާހަގަކުރިހެން ވަރަށް މުހިންމު މެޗްތަކެއް މިރޭ މިއޮތީ. އަދި މާދަމަޔާ މި ދެ ދުވަސް މިއޮތީ ހަމަ ގަދަ 32ގެ މި ފަހު މެޗްތައް އަޅުމެންނަށް މިދަނީ. ހަ މެޗު ބާކީ މިއޮތީ. އާދެ، ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން އަޒްމީން. އަޅުމެން އަދިވެސް އެއްފަހަރު ހަމަ ސްޕޯޓްސް ޖަރނަލިސްޓުންގެ ދުވަހުގެ ޝުކުރު. އެހެން ހަމަ ތި ކުރާ މަސައްކަތް އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކުރަން. ހީވޭތަ ނުނިދާ ހުރިހޭ؟ ނޭނގެ، ހީވޭ ދޯ ނުނިދާ ހުރިހޭ؟ މި އަނެއް އިންނާނެ ލަވައެއް ބުޅަލެއްގެ އުޅުމޭ. އަޅުމެން މިހާރު މި ވޯލްޑް ކަޕްގަ އުޅޭ އެންމެން އުޅެނީ އެހެން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޒްމީން. ހާއްސަކޮށްލާނެ އަޅުމެންގެ ވަރަށް ހާއްސަ ކަމެއް. އަޅުމެންގެ މަހުގެ ނަސީބުވެރިޔާ، މިދިޔަ މަހުގެ ނަސީބުވެރި ފަރާތް ހޮވާލަން އަޒްމީނަށް އަޅުމެން އެ ފުރުސަތު ދޭނަން ހުއްޓުވާލަން އިނގޭތޯ. މިހާ ހިސާބުން މި ވަރަށް ފަރިތަވާނެ މިހާރު. ކޮންމެ ދުވަހަކު ސްކޯ ދިމާކުރާ މީހުން ވެސް ހަމަ ހުއްޓުވާލަނީ މިގޮތަށް. މިހާ ހިސާބުން ހުއްޓާލާނެ. ކޮބާ؟ 7738300. މި ވަރަށް ފަރިތަވާނެ. ބައި ކޮންމެ މެޗަކު މިކަން ކުރަން ޖެހޭ ވިޔަ. 7738300 މި ނަންބަރުގެ މި ވަރަށް ބޮޑަށް މަރުހަބާ އިނގޭތޯ. މެލޭޝިޔާގެ ދެކޮޅު ޓިކެޓް ލިބިގެން ތިދިޔައީ. އަޅުމެންގެ ހެނދުނު ހެނދުނާ ޕްރޮގްރާމް އަޅުމެންގެ ބެލުންތެރިންނަށް ވީހާވެސް ގާތުން ކުރިޔަށް ގެންދާ ޕްރޮގްރާމަކަށް ހެދުމަށްޓަކާ ތިބޭފުޅުންނަށް ހަމަ ތަފާތު އެކި އެކި މަސައްކަތްތަކާ މިކަހަލަގެ ބޮޑެތި ހަދިޔާތަކާ އެކުގަ އަޅުމެންގެ ޕްރޮގްރާމް ކުރިޔަށް މި ގެންދަނީ. އަޅުމެން އުއްމީދު މިކުރަނީ މިއަދުގެ ޝޯސް ތިބޭފުޅުންނަށް ކަމުދިޔަ ކަމަށް. ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އަޅުމެން ތިން މީހުން އެއްކޮށް. އާދެ، އަޅުމެން ތިން މީހުން އެއްކޮށް އަޅުމެންގެ ބެލުންތެރިންނަށް މިއަދު ވަކިވެދާން. މި އަޅުމެން ހަމަ އެދެނީ ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އިނގޭތޯ ހުރިހާ ބޭފުޅުން. އެހެން އަޒްމީން ދެން މިއޮތީ ކުރިޔަށް މިއޮތީ ދެން ހަމަ މެޗްތަކާ ދެން އާއްމު ދިރިއުޅުމަށް އަޅުމެން ކިޔަނީ ހެޕީ ވޯލްޑް ކަޕް. ހެޕީ ވޯލްޑް ކަޕް. އެހެންތޯ. އެހެންވީމަ މިހާ ހިސާބުން އަޅުމެންގެ އެންމެހާ ބެލުންތެރިންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން އަޅުމެންގެ މިއަދުގެ ޕްރޮގްރާމް ނިންމާލާފަ އަޅުމެން ތިން މީހުންވެސް ވަކިވެދާނަން.